정리 잘해주는 남자입니다. 자, 전기요금을 아낄 수 있는 에어컨 설정 이 세 가지 방법에 대해서 정리해보는 시간을 가져봤습니다. 자, 우리 집에서 사용하고 있는 에어컨이 인버터형인지 이 정속형인지에 따라서 이 설정해서 전기요금 아낄 수 있는 방법과 더불어서 이 에어컨 필터 청소 방법과 이 실외기 주변 청소 방법에 대해서도 좀 정리해봤고요. 자세한 거 저희가 메인 영상에 담아드렸으니까요. 유튜브에서 이 정리 잘해주는 남자 꼭 검색해서 시간 되실 때 한번 봐주시기 바라겠습니다.